我哋先請主禮嘉賓主持簪花掛紅、醒獅點睛嘅儀式。有請袁良順師傅為何立堅體育總會兼陳廣源洪拳國術會簪花掛紅。有請師太劉英如女士點睛。繼續請招演莊師傅為張樹培洪拳國術會簪花掛紅。有請古錦師叔公點睛。最後請陳鴻源先生為鄭寶義洪拳國術會簪花掛紅。有請鐘燦輝師伯點睛。請袁良順師傅為何立堅體育總會兼陳廣源洪拳國術會簪花掛紅。有請師太劉英如女士點睛。